코 고는 사람 뇌가 망가집니다. 딱 3가지 이유. 매일 밤 수백 번 숨 막히는 거 아세요? 그때마다 뇌에 산소 끊깁니다. 1년이면 뇌세포 수만 개 죽습니다. 그런데 더 무서운 게 있습니다. 과연 무엇일까요? 구독해 주시면 매일 좋은 정보를 드립니다. 더 무서운 건 바로 심장입니다. 숨 막힐 때마다 심장 폭주, 혈압 200 넘어갑니다. 새벽 3시 가장 많이 심장이 멈추는 시간이 바로 이때입니다. 당뇨 있으면 3배 위험합니다. 그럼 어떻게 해야 할까요? 첫째, 오늘 밤부터 옆으로 주무세요. 혀가 목 안 막습니다. 둘째, 살 5kg만 빼세요. 목살이 기도를 눌러요. 안 되면 내일 당장 병원입니다. 늦으면 끝입니다. 다음 차례는 당신일 수 있습니다. 여러분의 건강을 응원합니다.